রাজনীতিতে তা নিয়ে জোর চর্চা। কয়েকদিন আগে আমরা দেখেছিলাম যে হেমন্ত সোরেন তাকেও গ্রেপ্তার করা হয়েছিল। ভোটের মুখে গ্রেপ্তার দুই বিরোধী মুখ্যমন্ত্রী, বিরোধীদের অভিযোগ বেছে বেছে কি কোথাও টার্গেট করা হচ্ছে। তারা বেশ কিছু প্রশ্ন তুলছে যে তাহলে কি এটা কি কোথাও সরকার ফেলার কৌশল, জোট ভাঙার চেষ্টা বলে চড়া সুর বিরোধীদের। কেন্দ্রের বিজেপি সরকারকে স্বাভাবিকভাবেই নিশানা করছেন বিরোধীরা, কারণ একের পর এক যে হেভি ওয়েটদের গ্রেপ্তার করা হয়েছে, বিরোধী হেভিওয়েটদের গ্রেপ্তার করা হচ্ছে, তাও আবার লোকসভা ভোটের আগে। সেই কারণেই বিরোধী জোট, বিজেপি বিরোধী জোট প্রশ্ন তুলছেন যে এটা কি সরকার ফেলার কৌশল, জোট ভাঙার চেষ্টা। প্রতিবাদে সরব হয়েছেন হেমন্ত সোরেনও, প্রতিবাদে সরব হয়েছেন হেমন্ত সোরেন। তিনিও সোশ্যাল নেটওয়ার্কিং সাইটে পোস্ট করেছেন, এক্স হ্যান্ডেলে পোস্ট করেছেন, দেশের জনগণ এদের ভুল চিন্তাধারা ও অহংকারের যোগ্য জবাব দেবে। শাসনের মানে হয়ে দাঁড়িয়েছে এখন নায়কতন্ত্র। দেশের সর্বোচ্চ অত্যাচার চলছে, জননেতাদের গ্রেপ্তার করে এরা মসনদে বসতে চাইছে। হেমন্ত সোরেন, যাকে কয়েকদিন আগে গ্রেপ্তার করা হয়, যদিও তিনি তখন মুখ্যমন্ত্রী পদ থেকে ইস্তফা দিয়েছিলেন, কিন্তু এই যে একের পর এক বিরোধী মুখ্যমন্ত্রীদের টার্গেট করা হচ্ছে, সেই কারণেই বিরোধী জোট, বিজেপি বিরোধী জোট INDIA তারা কমিশনে যাচ্ছে, তারা প্রশ্ন তুলছেন কোথাও কি এটা সরকার ফেলার কৌশল, দেশের জনগণ এদের ভুল সিদ্ধান্তের জবাব দেবে। নির্বাচন কমিশন এখন দায়িত্বে রয়েছে, আদর্শ আচরণ বিধিটাও চলছে, তারপরেও একজন নির্বাচিত মুখ্যমন্ত্রী তাকে গ্রেফতার করা হয়েছে। নির্বাচনের আমরা যখন প্রস্তুতি সকলেই নিচ্ছে, তখন যারা বিজেপির বিরুদ্ধে যে রাজনৈতিক দলগুলো রয়েছে তাদেরকে টার্গেট করা এবং নির্বাচিত মুখ্যমন্ত্রী যেটা বিজেপির দলের নয় অন্য দলের, তাদেরকে এই অ্যারেস্ট করা। তার মধ্যে আমরা ঝাড়খণ্ডের মুখ্যমন্ত্রী দেখলাম, গতকালকের দিল্লির মুখ্যমন্ত্রী এই অ্যারেস্টটা আমরা দেখলাম। তাহলে এই প্রশ্ন তো দাঁড়িয়ে যায় যে সত্যি কি সুষ্ঠু নির্বাচনের জন্য ইলেকশন কমিশন সেই উদ্যোগ নিতে পারবে? बीजेपी को पता है कि जनता इस बार सत्ता से हटा देगी उन्हें, चाहे वो महंगाई का सवाल हो, चाहे बेरोजगारी का सवाल हो। जिस सरकार के खिलाफ नौजवान और किसान हो और व्यापारी हो और बड़े पैमाने पे अन्याय के खिलाफ जनता खड़ी हो जाती हो, तो ये घबराहट में जो एक्शन ले रहे हैं, घबराहट से जो ED CBI इनकम टैक्स को आगे कर दे रहे हैं, ये केवल बदनाम करने के लिए कि जितने भी इंडिया गठबंधन के साथी हैं वो मजबूती से लड़ेंगे और जनता को न्याय दिलाने का काम करेंगे। अरविंद केजरीवाल जी इस देश के इतिहास में पहली बार अरेस्ट हुए सिटिंग चीफ मिनिस्टर हैं। हेमंत सोरेन जी की भी जब गिरफ्तारी हुई थी, उन्होंने गिरफ्तारी से पहले इस्तीफा दे दिया था। इस देश के इतिहास में ये पहली बार हुआ है कि मॉडल कोड ऑफ कंडक्ट लगने के बाद, चुनाव की घोषणा होने के बाद, देश में से 6 में से 1 नेशनल पार्टी के नेशनल कन्वीनर को गिरफ्तार कर लिया गया है। ये बिल्कुल साफ है कि अरविंद केजरीवाल जी की गिरफ्तारी भारतीय जनता पार्टी की एक राजनीतिक साजिश है। भारतीय जनता पार्टी चाहती है कि वो चुनाव में कैंपेन ना कर सके। This attempt is being made to reduce India to a country of one religion and one political power. Bills like the CAA, they are designed to make India a country of one religion. These sort of arbitrary arrests, sort of actions against only opposition parties. 95% of the Enforcement Directorate cases are against opposition political leaders. Democracy is at risk. The BJP has hollowed out democracy, which we are not willing to accept. সরকার ফেলার কৌশল, যখন বিজেপি বিরোধী রাজনৈতিক দলগুলি এই প্রশ্ন তুলছে, তখন কিন্তু পাল্টা সুর চড়িয়েছে বিজেপিও। जेएमएम, राजद, सपा, कांग्रेस आई और कांग्रेस आई, ये सारे मौसेरे भाई एक ही रंग में रंगे हुए हैं कि अपनी स्थिति हास्यास्पद बना लेते हैं। मात्र कुछ समय पहले की तो बात है जब कांग्रेस पार्टी ने खुद प्रेस कॉन्फ्रेंस की थी, अजय माकन जी ने, शराब में घोटाला हुआ है और अरविंद केजरीवाल जी पे कार्रवाई होनी चाहिए। जिन लोगों में गुण होता है उनमें दोस्ती उतनी नहीं होती है, जिन लोगों के अंदर दुर्गुण होता है, एक दूसरे के अपराध छुपाने की मित्रता है, इसलिए दोनों एक दूसरे के साथ नजर आ रहे हैं। मनीष सिसोदिया, अरविंद केजरीवाल उनको कट्टर ईमानदार बताते थे।
14 महीने हो गए हैं जेल की सलाखों के पीछे हैं। दूसरे संजय सिंह, जिनको अरविंद केजरीवाल कहते थे कि मेरा दाहिना हाथ है, ये भी कट्टर ईमानदार हैं। 4.5 महीने हो गए जेल की सलाखों के पीछे हैं। अरविंद केजरीवाल जी, मुख्यमंत्री पद की शपथ लेते वक्त आपने कहा था संविधान की रक्षा करूंगा। 9 समन गए। अरविंद केजरीवाल विपासना करने के लिए समय निकाल सकते थे, लेकिन भारत के संविधान कानून का पालन करने के लिए उनके पास कोई समय नहीं था। और इसीलिए जांच एजेंसी ने आज जो निर्णय लिया है, जनता उसका स्वागत कर रही है।